가면 주시는 거예요. 형이 모자 벗었어? 형이 아빠가 그거 사 젤리. 아니 그 주스 사. 주스. 젤리 음료 사. 젤리 음료. 형님 뭐 해볼래? 저기 들어가 볼까? 저기 놀이터? 저기 풍선 놀이터 갈까? 에어 놀이터. 뭐리 할까? 아버지. 이거 탄다고? 이거 타고 싶어? 이거 아이크미 가도 맨날 이거 타는. 머리. 이거 탄다고 안 가잖아. 배터리 40%밖에. 이거 탈 거예요? 그리고 저 대고 있지. 아빠 같이 타자. 위로 올라왔다. 밑으로 가자. 밑으로. 위로 들어가 볼래? 하나, 둘, 점프, 빠. 자, 선이 어디 가요? 운전해 주세요. 선이 어디 가요? 이거 따세요. 어? 아빠 머리 이거 떼우려고. 아빠 뛰어올라 어디 가요? 근데 이거 왜 안 나요? 오. 그 따고 있어요. 짜고 있어요. 다 왔어요. 다 왔어요. 다 왔어요. 아유, 다 왔어요. 예쁜. 아빠 문이 열렸어요. 문이 열렸어요. 선생님 머리가 이상해졌어요. 머리가 동동 떴어요. 머리가 정전기 때문에. 어이? 머리가 이상해졌네? 뜨거워 미끄럼틀? 이 정도면 괜찮아. 주방 노래 할까? 주방 아빠 음식 만들어 줄래요? 음식 만들어 주세요. 아빠 요리해 주세요. 여기 밖에 있을게요. 뭐 해줄까요? 맛있는 거. 물 담아 주세요. 먹을까? 물 먹을까 아빠? 아니. 그러면 전자레인지에 뭐가 있네? 빵이 있다 전자레인지에. 아이스크림 먹을까? 아 맛있다. 아이스크림 다 먹었어요. 아이스크림 다 먹었어. 문 닫을까? 문 닫았어요. 아빠 보고 손 한번 들어주세요. 그러면 그냥 아빠 보고 손 한번 들어주세요. 손 들어주세요. 어서오세요. 여기 아빠 보세요. 아빠 보세요. 아빠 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 보세요. 문 닫았어요? 나갔어요? 여기 갔다 오세요. 그러면 저기 주전자에 물 따라주세요. 저 주전자 물 따라주세요. 물 따랐어요? 아 맛있다. 잘 먹었어요. 자 갔다 오세요. 잘 먹었어요. 갈까? 그래 저 차 탈래? 탈래? 이거 벗으면 안 돼. 아프면. 자전거 타볼래요? 저 자전거? 이거 자전거 한번 타볼래? 요거 타볼래? 타고 이거 여기 발을 대 발. 여기 발 올려봐. 밀어.
밀어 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 그래 이렇게 밀어 밀어 우와 들라 밀어 밀어봐 밀어봐 밀어 재미없어? 발로 밀어 밀어 발 던지고 밀어봐 하나 둘 영자 영자 밀어봐 밀어 망차 밀어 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 힘들어? 아니면 그냥 저거 탈래? 다른 거 탈까? 이거 타볼래? 영자 영자 야 같이 앉으라. 그래 나 일로 아기 더 잡아. 밀어볼래? 뚜니가 밀어보세요. 잘 안 돼? 응. 그럼 다른 거 탈래? 저거 탈래? 저거 탈래? 우와 뚜니 갈 수 있어요? 간다 뚜니 간다 우와 뚜니 갔네. 뚜니 이거 탈까 그러면? 이거 탈래 아빠 도와줄까? 자 발 올려 올렸어? 영자 일로 영자 밀어 영자 발 올려 자 영자 자 일로 와, 어디로 갈까? 일로 갈까? 일로 갈까? 그럼 들어가세요. 자, 아빠 음식 좀 만들어 주세요. 아빠 여기 앉아 있을게. 아빠 요리해 주세요. 요리해 주세요. 요리해 주세요. 아빠 이거 먹을게. 여기 앉아 있을까? 아빠 요리해 주세요. 뭐 해줄까? 뭐 해줄까? 배고파요. 밥 해주세요. 네. 그 뭐예요? 딴딴이야. 반찬. 아빠 딴딴. 아빠 반찬? 학교 어디 있죠? 저 안에. 찾아보세요. 접시 없어? 그냥 먹을까? 아 배부르다. 이거 뭐지? 당근 또 먹을까? 새우 먹을까? 새우 먹을까? 엄마한테 가볼까? 엄마한테 가볼까? 먹어? 냠냠냠냠. 있는 거 사줄까? 요리. 나는 안 먹는데 선생님 같이 먹으면 되겠네. 아니 너무 덥다. 선생님 뭐 골랐어요? 도리뽕? 도리뽕? 그럼 계산하자 계산. 주스 아빠 샀어. 주스 안에 저쪽에 가면 주스.
기다리다 쓸 수 있어. 카드 있는데. 네. 자, 결제. 카드 받아야지. 기다렸다. 영수 필요하세요? 아니면 신청. 감사합니다. 먹으러 가자. 친구가 놀러 왔어. 이거 여기다. 아기. 저기 다 숨었다. 물고기도 뒤에. 얘들은 다 숨네? 여기 뒤에 봐. 엄청 많은데 저 뒤에 다 숨어. super 뒤에. 이쪽으로 안 가야지. 저 보이는데. 저 대각선으로 보이는데. 엄청 많아. 새우 엄청 많네. 새우도 엄청 많아. 좀 사갈까, 우리도? 저기 나무에도 봐봐. 이준아. 나무에도 엄청 많이 붙어 있어. 와, 꼬리! 아, 노골! 꼬리! 만세다, 만세, 만세! 만세! 또! 문 닫아요. 등이 있어요. 창문 열어주세요. 창문도 닫아주세요. 창문 닫아요. 창문 방 안에서. 창문 열어주세요. 등이 열었어. 아빠 밖에 있을게요. 등이 방에 들어가세요. 문 닫을까요? 아니에요. 빵 아니야. 그럼 어디 집이야? 아니. 그럼 뭐? 어린이집. 어린이집이에요. 안녕. 이제 이런 거 재밌어. 인도네시아. 역할로를 좋아해. 손으로 하면 뭐 물고 이러니까. 이게 문 열렸지. 아빠 들어가도 돼요? 네. 똑똑똑똑 할게요. 자, 똑똑똑똑 문 열어주세요. 2등이 있어요. 들어가도 돼요? 네. 들어갈까요? 안녕하세요. 민이가 초대해 주는 거야? 응. 들어갈게요. 자, 들어왔어요. 보세요. 이건 뭐예요? 나무가 여기 있네요. 아무. 흰색 나무가 있다. 이거는 무슨 나무지, 드나? 난 엄마가 와서 가야 되겠어. 우리 엄마 왔어요. 드나, 흰색 나무는 자작나무야. 네, 만나요, 선생님. 엄마가 안녕. 자, 우리 엄마 기다리고 있을까? 자, 엄마 언제 오지? 여기 창문 열어보세요. 엄마 언제 오세요? 언제 와요? 갔네? 엄마 저로 갔다. 엄마 갔네? 우리도 갈까? 가자. 그걸 할 수 있겠다. 그걸 할 수 있겠다. 어디 가요? 우리 쭈미. 세팅 좀 해놔봐, 세팅. 어디 가요? 누구세요? 정이대로 아빠예요. 오늘인가요? 네, 아빠 왔어요. 아이고, 넘어졌어요? 조심해야죠. 왜 넘어지지? 걸렸어, 이렇게. 손 털었어? 톡톡 털고. 띵동 누구세요? 오면 돼요. 자, 문 닫을게. 띵동, 띵동, 띵동. 띵동. 아빠예요? 네, 들어오세요. 조심히 들어오세요. 자, 보드게임을 할까? 이거 나무 만들어봐. 내가 어저께 그 4칠세보다 육아보다 뭐 소중한 시기는 없으면 그쪽 보니까
그 책에는 되게 이게 게임에 대해서 되게 이런 보드 게임에 대해서 되게 강조하고 그래서 그거 샀어요. 다이소스. 다 읽었나 봐. 다 읽었나. 말고 주. 근데 그쪽에 한 내가 한 20%는 있다 이가 게임 방법에 대한 내용들이 엄청 많아서 흐르륵 넘겼는데 나는. 근데 그 사람 인스타 보면 그 사람 이게 설명해 놓은 거 이런 책 설명이 아니고 누가 설명해 놓은 거 되게 잘해. 그 사람. 그러니까 게임 방법에 대한 내용이 좀 있던데 아직 이진한테 근데 그런 거 보지 말고 이런 게 많죠. 아이를 어떻게 대하는 이런 걸 봐주면 이든이 소리 깨고 오년 그 책을 좀 사야 되는 살까? 아니 인스타 봐봐. 인스타에 쳐들어. 인스타나 쳐. 이든이 이런 거 좋아해. 그러니까 아까도 저거 넣어주라. 튼이 있어요. 문 열어요. 똑똑똑. 튼이 있어요. 여기 앉아. 여기 앉으세요. 이든이 있어요. 이든이 어디 갔어요? 이든이 다 나갔어요? 일로 들어와야지. 왜 일로 안 들어갔어요? 아빠 들어갈까? 아빠가 들어갈까? 이든이 있어요. 정혜는 여기 있어요. 안녕. 화이팅. 이따 이거 뭐예요? 하는 거야. 하는 거? 우와. 준아, 우와, 넣었어. 우와, 준이가 넣었어요? 되게 대단한데? 또, 우와. 아. 우와. 또 있어, 또 있어, 여기 또. 아빠가 넣어볼까? 넣는다. 하나, 둘. 아, 이거 넣고, 준이가 해봐. 우와, 성공, 만세! 나도. 저 안에 가볼까? 저 안에 모래놀이 가볼까? 아빠 초대해서 문 닫고 초대해서 문 닫고 똑똑똑똑 누구 집이에요? 언니 집이. 초대해 줄 수 있어요? 아빠 들어갈까요? 초대해 주세요. 아빠 들어갈까요? 눌러야 돼. 눌러야 돼. 아 눌러야 돼? 다시 누를게. 띵동 띵동 띵동. 삐삐삐삐 눌러야 아 돼. 삐삐삐삐삐 비밀번호? 응. 삐삐삐삐 비밀번호 눌렀어요 아빠가. 뚱뚱뚱 그다음에 좀 눌러야 아 그 다음에 종 띠용 삐뽀 띵동. 아빠 끝나. 네. 이든이 있어요? 한대님이에요. 선생님이에요? 아 어린이집이 여기. 아 선생님은 어떻게 인사하는 거야? 어떻게 인사해? 안녕하세요? 안녕하세요 인사하는 거야? 안녕하세요. 아 그래. 선생님이야? 한대님. 어린이. 순아 엄마가 게임 다 된 것 같은데 게임하러 갈까? 응. 가자 게임하러 가보자. 엄마가 게임 다 된 것 같아. 아, 게임 다 됐나? 게임 다 됐어? 게임 다 됐나? 게임 다 됐어? 이거 이든이 원숭이. 자 원숭이 너 넣어보세요. 가자 저 올라. 근데 원숭이. 아이고 저 엄마 옆으로 가자. 엄마 옆으로. 어이? 원숭이 넣었어요 드니가? 또 드는 것도 뭐 어렵게 그런 것도 있다. 그냥 넣으면 돼. 그냥 소금 넣어 이렇게 구멍에다가. 뺄까? 아, 잘 빼면 되지. 우와, 드니가 뺐어요? 또 빼. 떨어졌다. 원숭이가 안 떨어지려고.
조심 조심 조심. 너무 많이 빼면 원숭이 걸 떨어져. 조금씩 하나씩 천천히. 거기다 넣어. 이제 넣고 싶은 데 넣어. 엄마가 너무 많이 넣어. 부르륵 뽑으러. 원숭이 넣어봐. 그러니까 원숭이 좀 몇 개 넣으세요. 걸렸다. 원숭이 넣으면 원숭이가 꼬리로 나무를 딱 잡아. 어이? 떨어졌네? 아빠도 넣어볼까? 넣었다. 떨어졌다. 아빠는 떨어졌다. 한 번에 떨어졌어. 주사위 던져서 색깔 나오는 거 뽑아봐. 이거 뽑아 이 색깔. 원숭이. 멍키? 멍키야? 얘다. Five little monkey jumping on the bed. 멍충이 말고 원충이. 준아 이거 봐. 아빠 이거 해볼까? 저 이렇게 봐. 이렇게 했어 준아. 이렇게 했어 아빠가. 두 개 연결했어. 걸어봐, 여기다 걸어봐, 꼬리에다. 여기 꼬리에다 걸어봐. 아빠 두 개 연결했어요. 악수 꼬리로 원숭이 트레이드 연결했어요? 트레이드 연결했어? 또 걸어볼까? 두 개 걸 수 있다 아빠는? 엄마 걸어봐. 우와 원숭이 우와 두 개 걸었어요. 또 트레이드 걸어볼래? 세 개. 우와 거기다 걸 거야? 그럼 거기다 걸어봐. 우와 네 개 걸었어요. 또 걸어볼까? 우와 또 걸었어요. 우와 또 걸었어요. 많이 갈래? 우와 밑에 밑에다 걸어. 밑에다 여기다. 자 걸 수 있을까? 우와 걸었어요 준이가. 또 걸어요? 우와 준이 걸었어요. 준이 대단한데. 아빠 흔들흔들 해야 돼. 흔들흔들 아이고 그렇게 하면 안 돼요. 빨리 넣을까? 넣으세요. 우와 들어갔네. 떨어졌다. 원숭이를 병원에 보내줘. 떨어져서 다쳤어. 여기 병원이야. 병원에 붙여줘. 다른 거 할까? 어? 못 잡았어? 아빠는 잡아볼까? 우와 되게 잡았어. 잡았다. 우와 여기 담아. 여기 담아. 요거는 준이가 하나 잡았어요. 아빠 잡아볼까? 아빠는 이거 잡아. 준이 여기 잡아보자. 여기. 자, 준이 또 잡아보세요. 잡아. 잘 안 잡아져? 잡았다. 아, 안 된다. 아빠 도와줄까? 자, 도와줄게. 자, 올려. 잡았다. 올려. 우와, 드디어 잡았어요. 물고기. 여기 담아. 엄마 여기 있어. 누나. 엄마 여기 있어. 엄마 여기 있어. 자 물고기 떼. 네, 떼주세요. 떼야지 물고기. 됐다. 또 잡아볼까? 좀 잡아줘라. 그냥 아닌 것 같은데. 우와, 또 왔어. 잡았어. 또 왔어, 누나. 이게 똑같다. 똑같아? 자, 잡아줘, 빨리. 자, 떼줘, 자, 떼. 엄마, 엔진은 됐다. 이제 그만 잡을까?
준아, 그만 잡자. 어디가? 가자. 이거 뭐야, 선우야? 피아노도 있네. 이거 할래? 근데 위에 나오네요. 잡았다. 매운 거야? 이거는 매운 거. 우와, 이거 뭐야? 아, 매운 양파. 매운 거 먹어봐. 먹어볼까? 아, 맛있다. 매워. 아, 이거 옷을 사왔구나. 이렇게 안 겠다. 우리도 이렇게 쓸까? 집에? 안 쓰는 거? 머리 잘 썼네. 맞지? 잡았는데 이거 뭐야 이거? 뭐가 상어가 잡혔어. 가자. 올라가면 안 되고. 아, 못을 박았다, 이렇게. 케이크 어딨어? 이거 놔봐. 네가 끈이 잡으면 안 돼. 끈이 짧아져서 끈이 바닥까지 내려가야 돼. 그렇게 잡으면 끈이 안 내려가지. 여기 있어. 야, 이거 잘 없어. 색깔 두 손으로 들어. 안 괜찮아. 가자. 물고기 갖다 주고 오자. 물고기 갖다 줘야지. 여기. 우와, 그냥 하리보야. 고맙습니다 해야지. 또 가자. 또 기분 좋다 또. 열심히 해, 알았지? 2시간 됐나? 12시.